ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับหวยลาวสตาร์เนาะครับเนาะ มื้อนี้บ่าวภูมิบ่ได้เอากระดาษมาเนาะ ก็รู้สึกว่าเนาะ ให้เด่นหยัง 7 กับ 8 บ่ แล้วก็ 1 กับ 2 เนาะ แต่ว่าบ่าวภูมิจับเอาตัวเด่นผิดเนาะพี่น้องเนาะ ก็เข้าที่ 01 เนาะพี่น้องเนาะ อีกสูตรหนึ่งได้ 1 กับ 2 แม่นบ่ล่ะ แต่ว่าบ่าวภูมิมาเอาสูตรสองเนาะ 7 กับ 8 ก็ถือว่าหลุดเนาะพี่น้องเนาะ ก็ต้องขอโทษขออภัย FC เนาะ ที่เอาสูตรผิดมาจับคู่ไว้เนาะพี่น้องเนาะ เพราะฉะนั้นก็ไปตามกันต่อเลยครับ งวดวันที่ 22 เนาะครับเนาะ 22 พฤษภา 68 สำหรับหวยลาวสตาร์เนาะพี่น้องเนาะ สำหรับมื้อนี้ก็ถือว่าปังเนาะพี่น้องเนาะ สำหรับหวยลาวสตาร์เฮา แต่ว่าจับสูตรผิดเนาะ ก็ถือว่าหลุดนั่นแหละเนาะพี่น้องเนาะ สำหรับลาวสตาร์เนาะครับ บ่าวภูมิบ่มีสมุดเนาะพี่น้องเนาะ สิมี FC ใจดีให้ค่าสมุดบ่าวภูมิอยู่บ่เนาะพี่น้อง ลาวสตาร์เด้อครับเด้อนี่ บ่าวภูมิก็สิได้ซื้อเล่มใหญ่ๆ เนาะพี่น้องเนาะ สมุดเนาะนี่ เล่มน้อยๆ เนาะพี่น้อง สำหรับลาวสตาร์งวดวันที่ 22 เนาะครับเนาะ มาเบิ่งนำกันว่าภูมิสิให้เด่นตัวใดเนาะ สำหรับมันออกมื้อนี้เนาะ 107 นี่ 1 7 13 107 4 52 34 บ่ว่าเนาะพี่น้อง มื้อวันที่ สำหรับเด่นเนาะพี่น้องเนาะ เด่นเนาะ เฮาก็ยังใช้สูตรเก่าเนาะครับเนาะ สำหรับตัวเด่นลาวสตาร์มื้ออื่นเนาะพี่น้อง บ่าวภูมิให้เด่น 8 กับ 9 เด้อครับเด้อ นี่ให้เด่น 8 กับ 9 เนาะครับเนาะ นี่ก็ยังใช้สูตรเก่าเนาะพี่น้องเนาะ นี่เด่น 8 กับ 9 เนาะครับเนาะ นี่ให้เด่น 8 กับ 9 เด้อครับเด้อ นี่สำหรับลาวสตาร์เนาะพี่น้อง เด่น 8 กับ 9 เนาะครับเนาะ อันนี้ก็มาจับคู่นำบ่าวภูมิเนาะพี่น้องเนาะ ยุงก็หลายพี่น้องเอ้ย เข้ากะ มื้อนี้บ่ได้กลับห้องพี่น้อง ก็เลยบ่มีกระดาษมาเขียนเนาะพี่น้องเนาะ บ่าวภูมิบ่ได้ถือมา สำหรับเฮาก็มาจับคู่นำกันพี่น้อง บาดนี้ 8 บวก 3 ได้ 1 มาจับใส่ชุดวินนำกันเนาะพี่น้องเนาะ บาดนี้ สำหรับ 8 เนาะ ก็สิมาจับคู่ให้พี่น้อง 81 84 85 86 91 94 95 96 อันนี้เด้อครับเด้อ นี่สำหรับแนวทางลาวสตาร์มื้ออื่นเนาะครับเนาะ นี่สำหรับเด่นเนาะ บ่าวภูมิก็เด่นไปที่ 8 เนาะพี่น้อง เด่น 8 รอง 9 เนาะครับเนาะ นี่ ไผมักแนวทางบ่าวภูมิก็อย่าลืมฝากกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Channel นี่เด้อครับเด้อ นี่ย้ำว่าตัวเลขก็เพียงแนวทางเนาะ มีเข้าแล้วก็มีหลุดเนาะพี่น้องเนาะ นี่ นี่ก็เป็นเพียงแนวทางเนาะครับเนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องเพียงส่ำนี้เนาะ เดี๋ยวจะมาพ้อกันคลิปหน้าเนาะครับเนาะ สบายดีครับ